스콘 맛있다. 오랜만에 먹으니까. 잼을 안 발라 먹어? 안 발라 먹어도 맛있어. 치워. 아주 맛있네. 오랜만에 먹어서 그런가 봐. 되게 오랜만에 먹잖아 이거 지금, 그치? 오랜만에 먹지. 자주 먹으면 맛이 없어? 먹지 뭐. 이거만 배우는데 왜 못 먹어? 오. 버터 안 발라 먹어도 맛있지. 알지 마. 촉촉해. 살만 쪄. 진짜 맛있다. 겉에 설탕가루를 뿌리니까 바삭바삭하고 더 맛있는 것 같아. 알았어 줄게. 빨리 주세요. 잠깐만 너무 그 옆에. 이거야? 이거 아니죠?
나 먹어. 노. 누가 이렇게 했어? 잘 익었어 고기? 좀 두껍게 썰어가지고. 어떨 때는 서울보다 더한 것 같아. 진짜 짜증나. 힘들고. 그 짧은 구간을 빠져나가는데 막 1시간씩 걸린다니까? 아이고 귀여워. 아이고. 음. 다 먹고 싶은데 남겨놨다가 남편 한번 줘보려고요. 어차피 다 먹으면 또 너무 살찌니까. 엄마가 해줄게. 이거 봐봐. 우와, 밀가루 내린다. 밀가루.
일어나봐. 이거 찍어 먹은 거야? 그냥 간장이야. 어때? 오도독 아주 그냥. 맛있더라고. 진짜 고소하다 이거. 그치? 오도독 하고. 되게 바삭해. 월요일날 또 싸줘 도시락으로. 거다지야? 응, 제이씨랑 나눠 먹게. 작살나 진짜 맛있어. 괜히 졸리다. 상태 이상한가 보다, 그지? 데리고 가야겠다. 뭐가 더 먹어? 맛있는데. 더 먹어. 차라리 빨리 먹는 게 낫지. 이따 나와서 또 먹게. 저기 한 판 또 남았잖아. 그건 그거고 맥주도 다 따놓고 걔는 다 빠져. 어차피 늦어서 먹으면서 먹고 가.